హరే కృష్ణ అండి అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు చివరి రోజు 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమము. సో 18వ అధ్యాయాన్ని నిన్న కొన్ని శ్లోకాల్లో అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. మిగిలినటువంటి శ్లోకాలను ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ రోజుతో ఈ కార్యక్రమము సో ముగుస్తుంది. హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక వారి తరఫున మరొకసారి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. అదేవిధంగా ఈ కార్యక్రమాన్ని దిగ్విజయంగా పూర్తి చేసుకోవడానికి సహకరించినటువంటి మీ అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నాము. సో ఈ భగవద్గీతలోని చివరి అధ్యాయమైనటువంటి ఆ 18వ అధ్యాయము మోక్ష సన్యాస యోగము, దీన్నే ముగింపు సన్యాసం యొక్క పూర్ణత్వము. దీనిలో ఇక్కడ మొదట అర్జునుడు అడుగుతాడు కృష్ణ భగవానుల వారిని, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, త్యాగము సన్యాసముల యొక్క ఉద్దేశాలను నేను విడివిడిగా తెలుసుకోవాలి అని అనుకుంటున్నాను అని జిజ్ఞాసుడై అడుగుతాడు. దానికి ఆయన సమాధానం చెప్తాడు, భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడము సన్యాసము అని, అలాగే సమస్త కర్మల ఫలితాలను వదిలిపెట్టడము త్యాగము అని జ్ఞాన సంపన్నుల అభిప్రాయము అని, అలాగే అన్ని రకాలైనటువంటి కామ్యకర్మలు కూడా దోషమైనటువంటివి, వాటిని విడిచిపెట్టాలని పండితులు చెప్పగా, యజ్ఞము, దానము, తపస్సు వంటి కర్మలను ఏనాడు కూడా విడిచిపెట్టవద్దు అని ఋషులు చెప్తారు, అర్జున అంటూ చెప్తాడు. అలాగే ఇక ఈ కర్మ త్యాగ విషయాలలో శాస్త్రాలను అనుసరించి ఆ త్యాగము 3 రకాలుగా ఉంటుంది అని, సో యజ్ఞము, దానము, తపస్సు ఆ కర్మలను ఎప్పుడూ కూడా విడిచిపెట్టవద్దు అని, వాటిని తప్పక ఆచరించవలసి ఉంటుంది అని, అలాగే ఆ భగవంతుడు ఆ విద్యుక్త ధర్మాలను ఏనాడు కూడా వదిలివేయొద్దు అని, అలా వదిలివేసినట్లయితే అది తమోగుణ త్యాగం అవుతుంది అని, అలాగే కష్టంగా ఉన్నాయని, శరీరానికి అసౌకర్యంగా ఉన్నాయని కొన్ని వదిలేసినట్లయితే అవి రజోగుణ త్యాగాలు అని, అవి జీవుడికి ఎటువంటి ఉన్నతికి దోహదపడవు అని, ఇక కర్తవ్యంగా విద్యుక్త కర్మలను నిర్వర్తించడం ద్వారా ఫలాసక్తిని వదిలివేసి చేసినట్లయితే అది సాత్వికమైనటువంటి త్యాగము అవుతుంది అని, అలాగే ఇక నిజమైనటువంటి త్యాగి అని ఎవరు అనబడతారు, అలాగే ఎవరు ఈ బంధనాలలో చిక్కుకుంటారు, ఎవరు బంధనాలలో చిక్కుకోరు అనేటువంటి అంశాలను, అలాగే చేసేటువంటి వాటికి కారణమైనటువంటి 5 అంశాలను గురించి, అలాగే ఇక్కడ అంటే శరీరము, కర్త, వివిధ ఇంద్రియాలు, వివిధ రకాలైనటువంటి కృషి, భగవంతుని యొక్క అనుగ్రహము, అవే కర్మ యొక్క 5 అంగాలు అని ఆయన తెలియచేయడం జరుగుతుంది. అలాగే ఈ శరీరము, మనసు లేదా వాక్కు చేత ఏ కార్యం జరిగినా అది మంచిదైనా చెడైనా ఆ 5 దానికి కారణములు అవుతూ ఉన్నాయని, సో అది తెలుసుకోకుండా ఈ జీవుడు నేనే దాన్ని చేస్తూ ఉన్నటువంటి ఒక భావనలో ఉంటున్నారు అని, ఎవరైతే మిథ్యా అహంకారము అలాగే మమకారము వదిలివేస్తారో వారు ఈ కర్మబంధనాల నుండి బయటపడతారు అని, అలాగే ఆయన జ్ఞానము, జ్ఞాన విషయము, జ్ఞానమును ఎరిగినటువంటి వాడు అనే 3 కర్మను ప్రేరేపిస్తాయి అని, ఇంద్రియాలు, కర్మ, కర్త అనే 3 కర్మ యొక్క అంగాలు అని ఆయన చెప్తారు. అలాగే ప్రకృతి యొక్క త్రిగుణాలు, ఆ త్రిగుణాలను అనుసరించి జ్ఞానము, కర్మ, కర్త అనేటువంటివి సాత్వికంగాను, రాజసికము, తామసంగాను ఉంటాయి అని, అలాగే బుద్ధి, సంకల్పము, ఆనందము లేదా సుఖము అనేటువంటివి కూడా సాత్వికమైనవి, రాజసమైనవి, తామసము
అనేటువంటి అంశాలని నిన్నటి అధ్యాయంలో చూడడం జరిగింది. ఇక అంటే నిన్నటి అధ్యాయంలోని మొదటి కొన్ని 40 శ్లోకాల వరకు మనము చూసాం. ఈరోజు అదే అధ్యాయంలో ఇక కంటిన్యూస్గా 41 నుండి మిగిలినటువంటి శ్లోకాలన్నింటినీ కూడా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో 41 నుండి 55 వరకు కూడా భగవంతుడు ఆదర్శప్రాయుడైనటువంటి కర్త ఎలా ఉంటారు అనేటువంటి విషయాలని వివరిస్తూ ఉన్నారు. వాటిని చూసే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ. సో ఇక ఈరోజు మిగిలినటువంటి ఈ 18వ అధ్యాయంలోని మిగిలినటువంటి శ్లోకాలలో ఈ కర్త అంటే ఆదర్శప్రాయుడైనటువంటి కర్త అనేటువంటి అంశాలని వివరిస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. సో ఈ 41వ శ్లోకంలో ఆ ప్రకృతి త్రిగుణాలను అనుసరించి వారి యొక్క స్వభావాల ద్వారా పుట్టినటువంటి గుణాల ద్వారా ఈ జనుల యొక్క వర్గీకరణ అంటే వర్ణాశ్రమ విధానాన్ని ఆయన ఇక్కడ తెలియచేస్తున్నారు. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి విభక్తాని స్వభావ ప్రభవైర్గుణైః. సో ఆయన చెప్తున్నారు, ఓ పరంతప, ప్రకృతి ఆ గుణాలను అనుసరించి అలాగే తమ స్వభావాల నుండి పుట్టినటువంటి గుణాలచే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు అని ఆ జనుల యొక్క వర్గీకరణను గురించి ఆ కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నారు. మరి అందులో ఆ బ్రాహ్మణులు యొక్క ధర్మాలు ఏమిటి, బ్రాహ్మణులు ఎవరు అనేటువంటి అంశాన్ని ఈ 42వ శ్లోకంలో చెప్తూ ఉన్నారు. శమో దమస్తప శౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. శాంతి, ఆత్మ నిగ్రహము, తపస్సు అంటే ఇంద్రియ నిగ్రహము, తపస్సు, శుచి, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, అస్తిక్యము అను సహజ గుణములచే బ్రాహ్మణులు కర్మలు చేయుదురు అని ఇక్కడ ఆ బ్రాహ్మణుల యొక్క స్వభావాలను అంటే శాంతియుతంగా ఉండడము, ఆత్మ నిగ్రహాన్ని కలిగి ఉండడము, తపస్సులు చేయడము, శుభ్రత, అలాగే ఓర్పుతో ఉండడము, నిజాయితీగా ఉండడము, జ్ఞానము విజ్ఞానాలను కలిగి ఉండడము, ధార్మికత, ఇక్కడ అస్తిక్యం, ధార్మికత అనేవి సహజ గుణాలతో ఆ బ్రాహ్మణులు కర్మలు చేస్తూ ఉంటుంటారు అని వారి యొక్క గుణాలను అనుసరించి బ్రాహ్మణ వర్గంగా చెప్పబడేటువంటి వారి గురించి చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, చౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్య పలాయనం
దానమీశ్వర భావచ్చ క్షాత్రం కర్మ స్వభావజం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, శౌర్యము, శక్తి, దృఢ నిశ్చయము, దక్షత అంటే సమర్థత, అలాగే యుద్ధ నందు ధైర్యము, ఔదార్యము అంటే దానగుణము, నాయకత్వము అనునవి క్షత్రియుల యొక్క సహజములైనటువంటి కర్మ స్వభావాలు అర్జున అంటూ, ఆ క్షత్రియులు వారి యొక్క గుణాలను అనుసరించి ఎవరిని క్షత్రియులుగా పిలువబడతారు అని చెప్తున్నారు ఇక్కడ. ఎవరైతే శౌర్యంతోనూ, శక్తియుతంగాను, దృఢ నిశ్చయంతోనూ, దక్షతతోనూ అంటే సమర్థవంతంగా ఉండడము, యుద్ధంలో వెనుదిరగనటువంటి నైపుణ్యాన్ని కలిగి ఉండడము, ఔదార్యంతో ఉండడము, అలాగే నాయకత్వ లక్షణం, ముందుగా అందరిని నడపగలిగేటువంటి లక్షణాలను కలిగి ఉండడం ఏదైతే ఉందో అవి క్షత్రియుల యొక్క స్వభావ జనితమైనటువంటి కర్మలు అర్జున అంటూ చెప్తున్నారు. అంటే సహజములైనటువంటి కర్మ స్వభావాలు వారివి, క్షత్రియులవి అని చెప్తూ ఉన్నారు. ఇక ఈ వైశ్యుల గురించి, కృషి గౌరక్ష్య వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యములు అనేవి వైశ్య గుణములు ఉన్న వారికి సహజ సిద్ధమైనటువంటి కర్మలు, పనులు అని చెప్తున్నారు. అలాగే ఇక పనులు చేయడం ద్వారా, ఆ సమాజానికి అవసరమైనటువంటి పనులు చేయడం ద్వారా, సేవ చేయడం ద్వారా శూద్రులు అంటే ఇక వారి యొక్క విధులను నిర్వర్తించడం అనేది ఆ శూద్రుల యొక్క లక్షణములు అర్జున అంటూ చెప్తున్నారు. అంటే పనులు చేయడం ద్వారా సేవ చేయడం అనేది శూద్ర లక్షణములు కలవారి యొక్క సహజమైనటువంటి విధి, అంటే ఆ శూద్ర స్వభావాలు కలిగినటువంటి వారి యొక్క విధి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విదతి తత్ శృణు. ఇంకా ఆయన చెప్తూ ఉన్నారు, స్వభావ సిద్ధ జనితమైన వారి వారి విధులను నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడిన విధులను నిర్వర్తిస్తూ పరిపూర్ణతను ఎలా సాధించగలడో ఇక ఇప్పుడు నా నుండి విను అర్జున అంటూ ఆయన చెప్తున్నారు. అంటే తన యొక్క గుణాలకు సంబంధించినటువంటి కర్మలను అనుసరించడము ద్వారా, అంటే క్షత్రియుడిగా క్షత్రియ యొక్క ధర్మాలను అనుసరించడం, బ్రాహ్మణులు అంటే స్వభావాన్ని కలిగి ఉన్నట్లయితే ఆ విధమైనటువంటి ధర్మాలను అనుసరించడము, వైశ్య స్వభావాలు ఉన్నట్లయితే ఆ విధమైనటువంటి కర్తలను చేయడము ద్వారా ప్రతి మానవుడు ఎలా పరిపూర్ణుడవుతాడో దానిని నేను ఇప్పుడు తెలియచేస్తాను, విను అర్జున. అంటే వారి వారి యొక్క ధర్మాలను, వారి వారి యొక్క కర్తవ్య కర్మలను నిర్వర్తించడం ద్వారా ఎలా పరిపూర్ణతను సాధించగలుగుతారో దానిని నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు ఆయన. యత ప్రవృత్తిర్భూతానాం యేన సర్వమిదం తతం స్వకర్మణ తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను సాధించగలడు అంటూ ఇక్కడ ఆయన చెప్తున్నారు. అంటే ఆ సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయినటువంటి ఆ దేవాది దేవుణ్ణి, ఆ భగవంతుణ్ణి పూజిస్తూ మానవుడు అంటే ఆ భక్తియుత మార్గము ద్వారా ఉంటూ మానవుడు తన యొక్క స్వకర్మ నిర్వహణ ద్వారా, అంటే తన పనులను తన యొక్క విధిగా తను చేయవలసినటువంటి పనులను నిర్వర్తించడం ద్వారా ఎలా పరిపూర్ణతను చెందగలడో దానిని నేను వివరిస్తాను, విను అర్జున అంటూ చెప్తున్నారు.
ఆల్రెడీ ఇంతకు ముందు మనం చూసినటువంటి ఆ 15వ అధ్యాయంలో చెప్పబడినటువంటి విధంగా ఆ జీవులందరూ కూడా, ఈ సకల జీవులన్నీ కూడా ఆ దేవాది దేవుని యొక్క భిన్న అంశలే అని చెప్తున్నాం. ఆ విధంగా భగవంతుడు జీవులందరికీ కూడా మూలమై ఉన్నారు అనేటువంటిది మనం తెలుసుకోవలసినటువంటిది. సో అటువంటి ఆ మూలమైనటువంటి ఆ భగవంతుణ్ణి పూజిస్తూ, ఆ భగవంతుణ్ణి ఆరాధిస్తూ మానవుడు తనకు విధించబడినటువంటి తన యొక్క స్వభావాన్ని అనుసరించి తన యొక్క కర్మలను చేయడం ద్వారా ఏ విధంగా పరిపూర్ణతను సాధిస్తాడో దానిని నేను తెలియచేస్తాను, విను అర్జున అంటూ ఆయన చెప్తూ ఉన్నారు. ఆ విధంగా చెప్తూ శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్టతాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో ఆయన చెప్తున్నారు ఇక్కడ, పరధర్మమును గ్రహించి దానిని సమగ్రముగా చేయుట కంటెను అసమగ్రమముగా చేసినను ఆ స్వధర్మమునందే నెలకొని ఉండుట మానవునికి మేలైనది. స్వభావ గుణములను అనుసరించి నిర్దేశింపబడిన కర్మలు ఎన్నడూను పాపభూయిష్టము కావు అని చెప్తున్నారు. అంటే ఎవరి యొక్క స్వధర్మాలను, ఎవరి యొక్క విద్యుక్త ధర్మాలను వారు నిర్వర్తించవలసిందే అని చెప్తున్నారు. ముఖ్యంగా మనిషి ఆ స్వధర్మము మనిషికి ఆ స్వధర్మం, తన యొక్క ధర్మాన్ని ఖచ్చితంగా నెరవేర్తించవలసిందే అని ఆ భగవద్గీత మనకి ఉపదేశిస్తూ ఉంది. అంతకు ముందు కూడా ఆయన చెప్పారు గడిచినటువంటి శ్లోకాలలో, అంటే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు వారి గుణ స్వభావాన్ని బట్టి, జన్మ స్వభావం కాదు, ఆ గుణ స్వభావాలను బట్టి వారికి వివిధ రకాలైనటువంటి ధర్మం ఉంది. ఆ ధర్మాన్ని వారు నెరవేర్చవలసిందే అని చెప్తున్నారు. అంతేకాని ఆ స్వధర్మాన్ని వదిలివేసి ఆ వేరొక ధర్మాన్ని, అంటే ఇతర యొక్క ధర్మాన్ని తీసుకొని దానిని సమగ్రముగా నిర్వర్తించడం కంటే కూడాను వారి యొక్క స్వధర్మమైనటువంటి దానిలో ఉండి ఆ స్వధర్మాన్ని పూర్తి అంటే అసమగ్రమంగా చేసినా కూడా, అంటే అసంపూర్ణంగా చేసినా కూడా అదే మేలైనది అని చెప్తున్నారు. అంతేకాని ఇతర ధర్మాన్ని స్వీకరించి దాన్ని పూర్తి చేయడం కంటే కూడా తన యొక్క ధర్మమైనటువంటి, అంటే వేరొకరి యొక్క కర్మలను అనుసరించకూడదు అని చెప్తూ ఉన్నారు ఇక్కడ. అంటే మన స్వభావ సిద్ధంగా మనకి ఏముంటే ఆ వాటిని అనుసరించాలి. అంతేగాని మన స్వభావ సిద్ధము కానటువంటి ధర్మాలను, అంటే కర్మలను మనము ఆచరించడము సాధ్యం కాదు అని చెప్తున్నారు. సో ఎవరైతే వారి యొక్క స్వభావ సిద్ధమైనటువంటి కర్మలు వారు చేయడం ద్వారా ఎన్నడూ కూడా అవి బంధనాలలో ఉండవు. అంటే క్షత్రియుడిగా యుద్ధం చేయవలసి వచ్చింది, ఆ యుద్ధంలో సంహరించినను కూడా అది బంధనాలకు కాదు అని చెప్తుంది. యుద్ధంలో సైనికులను సంహరించవలసి వస్తుంది. అలా సంహరించినా కానీ ఆ క్షత్రియుడు ధర్మంగా యుద్ధం చేయాలి. ఆ యుద్ధం చేసేటటువంటి సమయంలో ఒకవేళ జీవులను అతడు సంహరించినా కానీ అది సంహరించినట్లు కాదు, తన యొక్క కర్తవ్యాన్ని అతడు నిర్వర్తించినట్లు అవుతుంది. సో కనుకనే ఎవరి యొక్క ధర్మాన్ని వారు తప్పక ఆచరించాలి అనేటువంటి విషయాన్ని ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేన ధూమేనాగ్నిరి వావృతాః. అగ్ని పొగచే ఆవరింపబడినట్లు ప్రతి యత్నము కూడా ఏదియో ఒక దోషంచే ఆవరింపబడి ఉండును. అందుచేత ఓ కౌంతేయ, దోషంతో కూడియున్నను తన సహజ కర్మను ఎవ్వడూ కూడా త్యజింపరాదు అని చెప్తున్నారు. సో అంటే ఏ విధంగా అయితే అగ్ని పొగచే కప్పబడినట్లుగా ప్రతి ప్రయత్నం కూడా ఏదో ఒక రకమైనటువంటి దోషంతో కూడి ఉంటుంది అని చెప్తున్నారు. కాబట్టి అలా ఉన్నప్పటికీ కూడా ఆ దోషంతో కూడి ఉన్న కూడా అతని యొక్క సహజంగా చేయవలసినటువంటి కర్మ అయితే ఏదైతే ఉందో ఆ కర్మని ఎవరు కూడా త్యజింపరాదు, వదిలివేయరాదు అని చెప్తున్నాం. అంటే బద్ధ జీవితంలో స్వకర్మలు
ప్రకృతి త్రిగుణాల చేత కలుషితమై ఉంటున్నాయి అని చెప్తున్నారు. కాబట్టి ఆ ఒకవేళ ఆ స్వధర్మాన్ని ఆ దోషభూయితమై ఉన్నప్పటికీ కూడా, ఉదాహరణకి ఒక బ్రాహ్మణుడైనటువంటి వాడు జంతువధ అవశ్యమైనటువంటి యజ్ఞాలు చేయవలసి వచ్చిందనుకోండి, అలా చేయవలసి వచ్చినప్పుడు అదే చేయవచ్చు. అలాగే ఒక క్షత్రియుడు ఎంతటి నైపుణ్యవంతుడై ఉన్నప్పటికీ కూడా ఆ శత్రువులో పోరాడవలసి వస్తూ ఉంటుంది. అలా పోరాడడం అనేటువంటిది అతని యొక్క కర్తవ్యం. సో ఆ విధంగా వారి యొక్క కర్తవ్యాలను తప్పక చేయవలసిందే అని చెప్తున్నారు. సో ఆ విధంగా అర్జునుడిని తన యొక్క కర్తవ్య దిశ, అంటే యుద్ధం చేయను అనేటువంటి అర్జునుడిని తన కర్తవ్యాన్ని నిర్వర్తించడానికి ఉండేటువంటి శాస్త్రోక్తమైనటువంటి విషయాలను గురించి ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, అసక్త బుద్ధి సర్వత్ర జితాత్మా విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఇంకా చెప్తున్నారు ఆయన, ఆత్మ నిగ్రహం కలవాడును అనాసక్తుడును భౌతిక సుఖములను త్యజించువాడును అగు మానవుడు సన్యాస అభ్యాసము ద్వారా కర్మ ఫల విముక్తి ఎన్నడి అత్యున్నత పరిపూర్ణత్వమును, అంటే పరిపూర్ణత్వ స్థితిని పొందగలుగుతాడు అని తెలియచేస్తున్నారు. అంటే ఇక్కడ ఎవరైతే ఆత్మ నిగ్రహాన్ని కలిగి ఉంటారో, అనాసక్తి అంటే ఆ చేసేటువంటి కర్మ ఫలాలపైన ఆసక్తి లేకుండా ఉండి ఈ భౌతికమైనటువంటి ఇంద్రియ భోగ సుఖాలను వదిలివేసినటువంటి మానవుడు అన్ని వదిలివేయడం వల్ల అతడు సన్యాస అభ్యాసం చేసినటువంటి వాడవుతాడు. ఆ సన్యాస అభ్యాసం చేయడం ద్వారా ఆ కర్మ ఫలాలు, తాను చేసేటువంటి కర్మ ఫలాల నుండి విముక్తి పొందబడి అత్యున్నతమైనటువంటి ఆ పరిపూర్ణ స్థితిని, అంటే ఆ భగవద్ధామాన్ని చేరుకోవడానికి అవసరమైనటువంటి ఆ స్థితిని అతడు పొందగలుగుతాడు. అంటే ఆ కృష్ణ భక్తి భావన ద్వారా, ఆ కృష్ణ భక్తి భావనలో పనిచేసినటువంటి వ్యక్తి నిజంగా సన్యాసి, అంటే ఆ సన్యాస ఆశ్రమంలో ఉన్నటువంటి వాడు అవుతాడు అని, అటువంటి వాడు ఆ కర్మ ఫలాల నుండి విముక్తి చేయబడి సంపూర్ణంగా అతడు, అంటే ఆ జీవుడి యొక్క పరమ గమ్యము, చర్మ గమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అవకాశము అతనికి ఉంటుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, బ్రహ్మభూత ప్రసన్నాత్మ నశోషతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. అలా బ్రహ్మస్వరూపమును, ఆ విధంగా ఎవరైతే ఆ కర్మలన్నింటినీ కూడా త్యజించి ఏదైతే ఉన్నతమైనటువంటి స్థితికి అతడు చేరుకోగలుగుతాడో, ఆ విధంగా ఆ బుద్ధి చేత పవిత్రుడైనటువంటి ఆ బ్రహ్మ స్వరూపము పొందినటువంటి వాడు ప్రశాంతమైనటువంటి మనస్సుతో దేనిని కూడా ఇక ఆశింపడు అని, దేనికి దుఃఖించడు అని చెప్తున్నారు. అలాగే సమస్త భూతాలను సమభావంతో చూస్తూ ఆ జీవులన్నింటిలో కూడా ఆ పరమాత్మను చూస్తూ ఆ భగవంతుడి పట్ల పరమ భక్తిని కలిగి ఉంటాడు అని చెప్తున్నారు. సో ఆ విధంగా ఆధ్యాత్మికంగా వృద్ధి చెందినటువంటి వాడు, అంటే తన యొక్క కర్తవ్య కర్మలను నిర్వర్తించడం ద్వారా కర్మ ఫలాల నుండి విముక్తి పొందినటువంటి వాడు ఆ బ్రహ్మ స్వరూపమును పొందడం ద్వారా ప్రశాంతమైనటువంటి మనసుతో ఇక దేనిని కూడా ఆశించకుండా, దేనికి కూడా బాధపడకుండా, అన్ని జీవులలో కూడా ఆ పరమాత్ముని చూడడం ద్వారా ఆ దేవాది దేవుడు యందు పరమ భక్తితో ఉంటాడు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ జీవుడి యొక్క అంటే మనం అందరిలోనూ కూడా ఆ భగవంతుని, ఆ పరమాత్మను దర్శించుకోగలగడం ద్వారా అతడు ఆ ప్రశాంతమైనటువంటి మనసుని పొందుతాడు అని తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు, భక్త్యా మామభిజానాతి యావాన్యచాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం.
సో కేవలము భక్తియుత సేవ చేత మాత్రమే యథార్థంగా నేను ఎవరో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించును. ఆ విధంగా ఆ ఎవరైతే ఆదర్శ ప్రాయుడైనటువంటి కర్త ఉన్నాడో ఆ కర్త బ్రహ్మ జ్ఞానాన్ని పొంది ప్రశాంతమైనటువంటి మనస్సుతో ఉండడం ద్వారా ఆ భక్తి భావనలో ఆ కృష్ణ చైతన్యంలో ఉండి అతడు ఆ కృష్ణ విజ్ఞాన శాస్త్రంలోనే పూర్తిగా నిపుణుడైనటువంటి వాడు ఆ ఆధ్యాత్మిక రాజ్యంలో అంటే కృష్ణ ధామంలోనికి ఆ భగవంతుని యొక్క ధామంలోనికి ప్రవేశించడానికి అర్హుడవుతాడు అని చెప్తున్నారు. సో ఆ విధంగా ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకొని అలా తెలుసుకున్న పిదప ఆ భక్తుడు ఆ చైతన్యంలో కృష్ణ చైతన్యంలో ఉండేటువంటి వాడు ఖచ్చితంగా ఆ భగవద్ధామాన్ని అంటే ఇక ఈ భవబంధనాల నుండి ముక్తి చెందించబడి అంటే ఈ జనన మరణ చక్రాల నుండి విముక్తి పొంది ఆ భగవంతుడు శాశ్వతమైనటువంటి ఎప్పుడు ఇక జనన మరణాలకు సంబంధం లేకుండా శాశ్వతంగా ఆ భగవంతునితోని కలిసి ఉండే విధంగా ఆ భగవద్ధామంని ప్రవేశించగలుగుతారు అంటూ ఆ ఆదర్శప్రాయుడైనటువంటి కర్త గురించి వివరించడం జరిగింది. ఇక చెప్తున్నారు, మచ్చిత్త సర్వ దుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వ మహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, నీవు నా యందు మనసు కలవాడవైతే నా కృపచేత అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ మిథ్యా అహంకారం చే నా మాటలు వినక పనిచేస్తే నీవు నశిస్తావు అంటూ ఆ కృష్ణ భగవానుల వారు. సో ఇక్కడ ఆ జీవుడు అంటే కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తి ఆ కృష్ణ భగవానుల వారికి అత్యంత సన్నిహితమైనటువంటి మిత్రుడవుతాడు అని చెప్తారు. ఇక ఆ భగవంతుని యొక్క ప్రీత్యర్థము అతడు నిరంతరం కూడా ఆయన యందే సేవలు చేస్తూ ఆయన గురించే ఆలోచిస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో అలా ఉండేటువంటి వారికి ఆ భగవంతుని ఎడ మనసు కలిగి ఉన్నటువంటి వారికి ఆ భగవంతుని యొక్క అనుగ్రహం చేత ఆ భగవంతుని యొక్క కృప చేత సర్వ దుర్గాని అంటే అంటే అడ్డంకులన్నీ కూడా వారికి కలిగేటువంటి అడ్డంకులన్నీ కూడా అధిగమించగలుగుతావు మరియు కష్టాలన్నింటినీ కూడా అధిగమించగలుగుతారు అని చెప్తున్నారు. అంటే ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సినటువంటిది ఆ భగవంతుని యొక్క భక్తులకి కష్టాలు అడ్డంకులు ఉండవు అని కాదు, ఉంటాయి. కానీ ఆ ఉన్నటువంటి అడ్డంకులు కష్టాలు అన్నీ కూడా ఆ భగవంతుని యందు స్థిరమైనటువంటి మనసుతో ఉన్నట్లయితే ఖచ్చితంగా ఆ భగవంతుడే వాటన్నిటినీ కూడా ఆ అడ్డంకులను కష్టాలన్నింటినీ కూడా తొలగించి వేస్తాను అంటే ఆయన యొక్క అనుగ్రహం ద్వారా అవన్నీ కూడా తొలగించబడతాయి. అంటే మనం చేసుకునేటువంటి ఆ భక్తి మార్గం ద్వారా అవన్నీ తొలగించబడతాయి అని చెప్తున్నారు. అలా కాకుండా ఆ భగవంతుని ఎడ అనుగ్రహం అంటే ఆ భగవంతుని యందు భక్తియుక్తమైనటువంటి సేవలో నిమగ్నం కాకుండా ఈ ప్రకృతి త్రిగుణాలతో ఆ భౌతికమైనటువంటి సాంగత్యం ద్వారా పనిచేస్తూ పోయినట్లయితే ఇక మరలా ఈ భవబంధనాలలో చిక్కుకొని పోయి అధోగతి పాలవుతారు అంటూ తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి బ్రాహ్మయన్ సర్వభూతాని యత్రారూఢాని మాయయా. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, పరమ పురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడ్డ యంత్రంలో ఆసీనులై అన్ని జీవుల గతులను నిర్దేశిస్తూ ఉన్నాడు. సో ఎలాగైతే ఈ క్షేత్రాన్ని ఆత్మ పొందుతూ ఉంటుంది, అంటే ఈ క్షేత్రంలో క్షేత్రజ్ఞుడు సర్వక్షేత్రజ్ఞుడు అంటే ఆత్మ పరమాత్మ ఇద్దరు ఉంటారు. సో అంటే ఆ పరమాత్ముడు ఆ పరమ పురుషుడైనటువంటి ఆ పరమాత్ముడు దేవాది దేవుడైనటువంటి ఆయన అన్ని జీవుల యొక్క క్షేత్రాలలో
ఆ పురుషోత్తముడైనటువంటి వాడు ఆ పరమాత్ముడిగా ఉండి అంటే ఇక్కడ ఈ భౌతికంగా అంటే భౌతిక ప్రకృతితో తయారు చేయబడినటువంటి ఈ దేహం ఏదైతే ఉందో, ఈ మూల ఇక్కడ చేయబడినటువంటి పంచభూతాలతో తయారైనటువంటి ఆ శరీరం ఏదైతే ఉందో దానిలో ఆయన ఆసీనులై ఉండి ఆ జీవులు చేసుకున్నటువంటి వాటి యొక్క గతులను, వారు చేసుకున్నటువంటి కర్మానుసారంగా వారికి ఆ మార్గాలను నిర్దేశిస్తూ ఉంటున్నాడు అని ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో అంటే ఇక్కడ సాధారణంగా దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారే ఆ హృదయం స్థానంలో పరమాత్మునిగా అందరి హృదయాలలో ఆసీనుడై ఉండి ఆ జీవుడిని నిర్దేశిస్తూ ఉన్నాడు. వారు చేసుకున్నటువంటి కర్మల ప్రకారంగా వారి యొక్క కర్మ ఫలాలను అనుభవించే విధంగా వారిని నిర్దేశిస్తూ ఉన్నాడు అని తెలియజేస్తున్నారు. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఎల్లప్పుడూ నన్నే స్మరించుము, నా భక్తుడివి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను ఈ మాట ఇస్తూ ఉన్నాను అంటూ ఆ కృష్ణ భగవానుల వారు, అంటే ప్రతి జీవుడు కూడా ఆ భగవంతుడి యొక్క భిన్న అంశములు అయినప్పటికీ కూడా ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి స్మరిస్తూ ఆయనకి భక్తులు అవుతూ ఆయన్ని పూజిస్తూ ఆయనకి నమస్కరిస్తూ ఉండాలి అని చెప్తున్నారు. సో ఇక్కడ రహస్యతమైనటువంటి జ్ఞానం ఏమిటంటే, మనిషి ఆ కృష్ణ భగవానుల వారికి విశుద్ధమైనటువంటి భక్తుడై అతడినే ఎల్లప్పుడూ స్మరిస్తూ అతని కొరకే పని చేయాలి అనేటువంటిది చెప్తూ ఉన్నారు. సో ఆ విధంగా చేయడం వల్ల తప్పక ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. సో అంటే ఎప్పుడు కూడా ఈ జీవులు ఆయన్ని స్మరిస్తూ ఆయన యొక్క భక్తుడిగా ఉండడం వల్ల, ఆయన్ని పూజిస్తూ ఆయనకే నమస్కరిస్తూ ఉండడం వల్ల ఆ భగవంతుని యొక్క ధామాన్ని అంటే కృష్ణ చైతన్యంలో ఉండడం ద్వారా, కృష్ణ సంబంధంలోనే ఉండడం ద్వారా ఆ భగవంతుణ్ణి చేరుకోవచ్చు అని చెప్తూ ఉన్నారు. సో చెప్పి ఇంకా ఆయన చెప్తూ ఉన్నారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు, అన్ని ధర్మములను వదిలి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అంటూ చెప్తున్నారు. సో అన్నిటినీ కూడా వదిలివేసి ఆ భగవంతుడికి పూర్తిగా శరణు పొందినట్లయితే ఆయన అన్ని బంధనాల నుండి, అంటే ఆయన్ని కోరుకున్నప్పుడు, ఆయన ఆ కష్టాలను మన నుండి బయటపడేయాలని ఆయన మనం కోరుకున్నప్పుడు ఖచ్చితంగా వాటన్నిటి నుండి కూడా బయటపడేస్తాను అని చెప్తున్నాను. ఇక్కడైతే ఆయన అన్ని ధర్మాలను వదిలివేయమంటున్నారు. అంటే భగవానుడు ఇప్పటి వరకు కూడా నానా రకాలైనటువంటి జ్ఞానాలను, ధర్మ విధానాలను, అంటే ఇక్కడ పరబ్రహ్మము జ్ఞానము, అంటే పరబ్రహ్మముకు సంబంధించినటువంటి జ్ఞానము, పరమాత్మ జ్ఞానము, అలాగే నానా విధములైనటువంటి వర్ణాశ్రమ జ్ఞానము, సన్యాసాశ్రమ జ్ఞానము, అలాగే అసంగత్వము, మనో ఇంద్రియ నిగ్రహము, ధ్యానము, అలాగే ధ్యానానికి సంబంధించినటువంటి జ్ఞానము, వాటన్నిటినీ కూడా వివరించడం జరిగింది. సో వాటన్నిటినీ వివరించి అంటున్నాడు, ఇక ఆ ధర్మాలన్నీ కూడా వదిలివేసి కేవలము ఆయన్ని శరణు పొంది ఆయన్ని భక్తియుతమైనటువంటి సేవ ద్వారా సేవించుకున్నట్లయితే ఇక అన్ని బంధనాల నుండి కూడా, అన్ని పాపముల నుండి కూడా ఆ జీవుడిని ఆయన బయటపడేస్తాను అని చెప్తున్నారు. సో కాబట్టి అంటే అన్నిటినీ వదిలేసి, అంటే ఇంతకుముందు చెప్పబడినటువంటి పరమాత్మ జ్ఞానం గురించి కానీ, ఆత్మ జ్ఞానం, అంటే ఇక్కడ మనం ఆ నానా రకాలైనటువంటి వర్ణాశ్రమ జ్ఞానాల గురించి, సన్యాసాశ్రమ జ్ఞానము, అసంగత్వము, మనోహేంద్రియాల నిగ్రహము, మనసు, ధ్యానానికి సంబంధించినవి అవన్నీ కూడా వదిలేసి భగవంతుని శరణుదొచ్చి ఆ భక్తియుత మార్గంలో, ఆ భక్తియుత
సేవలో నెలకొని ఉన్నట్లయితే ఖచ్చితంగా ఆ భగవంతుడు అన్ని బంధనాల నుండి, అంటే ఇక్కడ చాలా సులభమైనటువంటి సరళమైనటువంటి, ఇక భగవద్గీత యొక్క ముఖ్య ఉద్దేశం కూడా ఆయన ఇక్కడ చెప్తూ ఉన్నారు. భక్తియుత మార్గము అంటే ఇక్కడ ఆయన ముగిస్తూ చెప్తూ ఉన్నారు, ఆ దేవాది దేవుడికి ఆయన్ని అన్ని పద్ధతులను కూడా వదిలివేసి కేవలము ఆ భగవంతుడికి శరణజొచ్చడం ద్వారా అన్ని బంధనాల నుండి కూడా బయటపడవచ్చు అని, ఆ వాటన్నిటి నుండి కూడా బయటపడేసేటువంటి బాధ్యత నాదే అని, అన్ని పాపాల నుండి కాపాడి ఆయనే స్వయంగా ఇక్కడ చెప్తూ ఉన్నారు. సో కాబట్టి ఆ సమస్త బంధనాల నుండి విడివడి విధం చేసేటువంటి ఆ కృష్ణ భగవానుని యొక్క సేవలో నెలకొని ఉండడమే జీవుడి యొక్క పరమ లక్ష్యంగా సూచించబడుతుంది. సో ఈ విధంగా ఆయన ఈ భగవద్గీత యొక్క జ్ఞానాన్ని ఆ అర్జునుడికి ఉపదేశించడం జరిగింది. ఇక ఉపదేశించిన తర్వాత ఈ రహస్యతమైనటువంటి జ్ఞానం యొక్క ప్రయోజనాలని ఇక్కడ ఆయన తెలియజేస్తున్నారు ఈ శ్లోకాలలో. ఇదం తే నాత పస్కాయ నా భక్తాయ కదాచన న చాసు శ్రూషవే వాక్యం నచ మాం యోభ్యసూయతి. నీకు ఉపదేశించిన ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, అంటే తన యొక్క ధర్మాలను తను నెరవేర్చినటువంటి వానికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించేవాడికి ఎప్పుడూ చెప్పకూడదు అని చెప్తారు. అంటే ఆ దుష్టులుగా ఉండేటువంటి వారికి ఎప్పుడు కూడా దూరంగా ఉండాలి అని చెప్తుంటారు. అందుకే ఆయన చెప్తున్నారు. సో అంటే తన యొక్క ధర్మాలను నెరవేర్తించలేనటువంటి వారికి, అలాగే భక్తి భావన లేనటువంటి వారికి, ఏదైనా ఒక విషయాన్ని చెప్తే దాన్ని విని ఆచరించడానికి ఇష్టం లేనటువంటి వానికి, అలాగే ఆ భగవంతుని ఎడ అంటే ఎప్పుడు కూడా ద్వేషం ఉండేటువంటి వారికి ఈ విషయాలు, ఈ పరమ రహస్యాన్ని వివరించిన ప్రయోజనం ఉండదు. ఎందుకంటే ఆ ఆసుర స్వభావాలు కలిగి ఉన్నటువంటి వానికి ఆ భగవంతుని గురించి చెప్తే ఎప్పుడు ఇంకా ద్వేషమే పెరుగుతుంది తప్ప అతనిలో ఎటువంటి మార్పు రాదు. అందుకే ఈ విషయాన్ని ఆయన అటువంటి ఆసురీ భావాలు కలిగినటువంటి వారికి చెప్పడం వల్ల ప్రయోజనము ఉండదు అంటూ తెలియచేస్తున్నాను. ఇక మరి ఎవరైతే ఆ దైవీ లక్షణాలను కలిగి ఉంటారో, ఆ దైవీ లక్షణాలను కలిగి ఉన్నటువంటి వారు ఈ భగవద్గీత జ్ఞానాన్ని వినడము, అలాగే దానిని చదవడము, అలాగే మరొకరి వద్ద నుండి అంటే దాన్ని ఆచరించడం ద్వారా కలిగేటువంటి ప్రయోజనాలని ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్యస్యంత్య సంశయః. భక్తులకు అంటే దైవీ గుణాలు కలిగి ఉన్నటువంటి వారికి ఈ అత్యున్నత రహస్యాన్ని వివరించేటువంటి వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతడు నా వద్దకు తిరిగి వస్తాడు అంటూ తెలియజేస్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుని యొక్క అంటే కేవలము భక్తుల మధ్యనే భగవద్గీత చర్చించాలి అని సాధారణంగా ఉపదేశించబడుతుంది. ఎందుకంటే భక్తులు కానటువంటి వారు ఆ శ్రీకృష్ణుని గురించి కానీ భగవద్గీతను కానీ అర్థం చేసుకోలేరు అని చెప్తున్నారు. కాబట్టి కృష్ణుడి యొక్క యథా రూపమును కానీ భగవద్గీతను యథా తదంగా కానీ వారు అంగీకరించలేరు అని చెప్తారు. ఎందుకంటే నాకు శరణుజొచ్చు, నేను చెప్పింది విను అనేటువంటి భావంతో ఆ భగవంతుడు చెప్తూ ఉన్నారు. సో ఏంటి ఈయన ఇలా అలాంటి భావనతో ఉండేటువంటి అంటే శ్రద్ధ విశ్వాసాలు లేనటువంటి వారి మధ్య ఈ భగవద్గీత యథాతథంగా అంగీకరించబడదు అని, వారు దాన్ని తోచిన రీతిగా అర్థం చేసుకుంటారు అని. సో కనుకనే ఈ భగవద్గీత ఈ పరమ రహస్యమైనటువంటి ఈ పురాతనమైనటువంటి ఈ సనాతనమైనటువంటి విజ్ఞానము భక్తుల మధ్య చర్చించబడాలి అని చెప్తున్నారు. అలా భక్తులకు ఈ అత్యున్నతమైనటువంటి రహస్యాన్ని, ఈ పరమ రహస్యాన్ని, ఈ గుహ్యతమైనటువంటి జ్ఞానాన్ని వివరించేటువంటి వారికి స్వచ్ఛమైనటువంటి భక్తి తప్పక లభిస్తుంది అని చెప్తున్నారు. మరియు
చివరికి ఆ భక్తులకి ఇది వివరించేటువంటి వాడు ఖచ్చితంగా నా వద్దకు తిరిగి వస్తాడు అని చెప్తున్నారు. సో అలా అటువంటి శ్రీల ప్రభుపాదుల వారి వంటి ఆ గురువులు ఆ భక్తులకు ఈ అత్యున్నతమైనటువంటి భగవద్గీత జ్ఞానాన్ని, భాగవతము, ఈ ఆధ్యాత్మిక జ్ఞానాలను బోధించినటువంటి వారు తప్పక ఆ భగవంతుని యొక్క పరంధామాన్ని చేరుకుని ఉంటారు. సో అందుకే ఆయన ఇక్కడ అభయం ఇస్తున్నారు. ఖచ్చితంగా నా భక్తులు నా వద్దకు వస్తారు అనేటువంటి విషయాన్ని చెప్తూ ఈ పరమ రహస్యాన్ని నలుగురు భక్తులకు ప్రచారం చేసినటువంటి వాడు. సో వారు ఖచ్చితంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని తెలియజేస్తున్నారు. ఇంకా అంతేకాదు, ఆ విధంగా ఆ ఈ భక్తి సనాతనమైనటువంటి రహస్యమైనటువంటి జ్ఞానాన్ని, ఈ భగవద్గీతను ప్రచారం చేసినటువంటి వారు వీళ్ళ గురించి చెప్తున్నారు ఇక్కడ. నచ తస్మాత్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలోనే లేరు, అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు అని చెప్తున్నారు. సో ఇక్కడ ఆయన చెప్తున్నారు, నశ తస్మాత్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః. సో ఇక్కడ అతని కంటే అంటే ఈ పరమ రహస్యాన్ని, సనాతనమైనటువంటి ధర్మాలను, ఈ భగవద్గీత జ్ఞానాన్ని నలుగురికి ప్రచారం చేసినటువంటి ఆ భగవంతుని యొక్క సేవకుని కంటే ఇంకా ఎక్కువ ప్రియమైనటువంటి సేవకుడు మరొకరు ఈ ప్రపంచంలో ఉండరు అని చెప్తున్నారు. అతని కంటే ఇంకెవరు కూడా నాకు ప్రియమైనటువంటి వారు కాదయ్యా అంటూ చెప్తున్నారు. ఈ పరమ రహస్య జ్ఞానాన్ని భక్తులకు ప్రచారం చేసేటువంటి వారి గురించి చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అద్యేష్యతే చ య ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞాన యజ్ఞేన తేనాహం ఇష్ట స్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అని చెప్తున్నారు. చూడండి ఇక్కడ ఆయన ఈ పవిత్రమైనటువంటి సంభాషణ అంటే ఈ కృష్ణార్జునుల మధ్య జరిగినటువంటి ఆ నరుడు అయినటువంటి అర్జునుడు, నారాయణుడు అయినటువంటి ఆ కృష్ణ భగవానుల వారికి మధ్య, నరనారాయణుల మధ్య జరిగినటువంటి ఈ పవిత్రమైనటువంటి సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో, అంటే ఈ భగవద్గీతను ఎవరైతే అధ్యయనం చేస్తూ ఉంటుంటారో, అలా అధ్యయనం చేసేటువంటి వారు వారి యొక్క జ్ఞానయజ్ఞము ద్వారా, అంటే వారికి ఆ జ్ఞానము ఉండడం ద్వారానే ఈ భగవద్గీతను అధ్యయనం చేసేటువంటి స్థితికి వారు వస్తూ ఉన్నారు అని చెప్తున్నారు. అటువంటి వారి యొక్క జ్ఞాన యజ్ఞము ద్వారా ఆయన్ని పూజించినటువంటి వారు అవుతారట. అంటే విడిగా పోయి ఏదో పూజ చేయాల్సిన అవసరం లేదు, ఈ భగవద్గీతను చదివితే చాలు ఆ భగవంతుణ్ణి పూజించినట్లు అవుతుంది అని చెప్తున్నారు. అంటే అదే భక్తి మార్గం అవుతుంది. ఆ విధంగా భక్తి మార్గము ద్వారా భగవంతుణ్ణి చేరుకునేటువంటి అంటే అవకాశం. చూడండి ఎంతటి అవకాశం ఈ భగవద్గీతని అధ్యయనం చేయడం ద్వారా కూడా ఆ భగవంతుడిని పూజించినట్లే అవుతుంది, ఆ భగవంతుడిని భక్తితో సేవించినట్లు అవుతుందని చెప్తున్నాడు. ఆయనే ప్రకటిస్తున్నాడు. సాక్షాత్తు దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారే ఇక్కడ ప్రకటిస్తూ ఉన్నారు. ఏమనంటే మన ఈ పవిత్రమైన సంభాషణను, అంటే వారిద్దరి మధ్య జరిగినటువంటి ఇప్పుడు వరకు ఆ కృష్ణ భగవానుల వారు ఆ అర్జునుడికి బోధించినటువంటి ఆ బోధనలను, అలాగే అర్జునుడు తనకు కలిగినటువంటి సందేహాలను వినమ్రంతో అడిగినటువంటి ఆ సందేహాలన్నింటినీ కూడా ఎవరైతే అధ్యయనం చేస్తూ ఉన్నారో వారు వారి యొక్క జ్ఞాన యజ్ఞము ద్వారా ఆ దేవాది దేవుడిని పూజించినటువంటి వారు అవుతారట. తద్వారా వారు ఆ భగవంతుడిని చేరుకోవడానికి అవకాశం లభిస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అలా చదవడమే కాకుండా శ్రద్ధావానసూయచ్చ శృణయాదపి యో నరః సోపి ముక్త శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. ఇంకా చెప్తున్నారు ఆయన. సో ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ, శ్రద్ధతో
అసూయ లేకుండా దీనిని వినేవాడు కూడా. సో ఆ భగవద్గీతను అధ్యయనం చేయడమే కాదు, ఆ భగవద్గీతను ఎవరైనా పండితులు చెప్తూ ఉన్నప్పుడు, ఎవరైనా గురువులు చెప్తూ ఉన్నప్పుడు దానిని శ్రద్ధతో అసూయ లేకుండా వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు అని చెప్తున్నారు. చూడండి, ఆ భగవద్గీతను వినడం ద్వారా కూడా ఈ భవబంధనాల నుండి బయటపడతారు అని చెప్తున్నారు. అలా బయటపడి ఈ పాపముల నుండి విముక్తి చేయబడి పుణ్యాత్ములు నివసించేటువంటి ఆ పుణ్యలోకాలకు, అంటే ఆ ఇంద్రియ లోకాలకు, మహర్షుల యొక్క లోకాలకు, పవిత్రమైనటువంటి లోకాలకు వారు చేరుకుంటారు అని చెప్తున్నారు. అంటే ఆయన సో ఈ భగవద్గీతను వినడం ద్వారా కూడా మనము, ఆ మానవులమైనటువంటి మనము లేదా అన్ని జీవులు కూడా, ఎవరైతే భగవద్గీత పారాయణం జరుగుతూ ఉన్నప్పుడు ఏవైనా వినేటువంటివి కూడా, ఈ సృష్టిలో ఉండేటువంటి ఏ జీవైనా కానీ అది వినగలిగినట్లయితే వారు కూడా వారి యొక్క బంధనాల నుండి విముక్తి అవుతారు. కొంతమందికి మనకు డౌట్ వస్తూ ఉంటుంది, మానవులం అంటే మనం చదువుతాము, వింటూ ఉంటాం కదా, మరి మిగతా జీవుల పరిస్థితి ఏంటంటే ఒక్కొక్కసారి ఎక్కడైనా చదువుతూ ఉన్నప్పుడు అది జరిగే అవకాశం ఉంటుంది. సో కనుక అలా శ్రద్ధతో అసూయ లేకుండా దీనిని ఎవరైతే వినగలుగుతున్నారో వారు కూడా ఈ భవబంధనాల నుండి విముక్తి చేయబడి పుణ్యాత్ములు ఉండేటువంటి పుణ్యలోకాలకు వారు చేరుకుంటారని, అక్కడ పుణ్యలోకాల్లో ఆ పుణ్యాత్ముల సాంగత్వంలో ఉండడం ద్వారా ఆ భగవంతుని గురించి ఆలోచిస్తూ మరలా ఇంకా ఉన్నతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అవకాశం కూడా లభిస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, కచ్చిదేతత్శ్రుతం పార్థ త్వయైకాగ్రేణ చైతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, ఓ ధనంజయ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా? సో చూడండి, ఇక్కడ గురువు కృష్ణం వందే జగద్గురుం, ఆ జగద్గురువు అయినటువంటి దేవాదిదేవుడైనటువంటి కృష్ణ భగవానుల వారు తన శిష్యుడిని ఇప్పటి వరకు బోధనలు బోధించి అంటున్నాడు, ఇక మరి ఓ అర్జున, మరి నేను ఇప్పటి వరకు చెప్పిందంతా కూడా శృణు అర్జున అంటూ చెప్పుకున్నా, నేను ఇది చెప్తున్నాను అర్జున విను అర్జున అంటున్నారు మధ్య మధ్యలో. నేను ఈ పరమరహస్యాన్ని చెప్తాను అర్జున విను అన్నారు. అలాగే ఒక ఆదర్శప్రాయుడైనటువంటి కర్త ఎలా ఈ భవబంధనాల నుండి బయటపడగలుగుతాడో చెప్తాను విను అర్జున అన్నారు. అలాగే ప్రకృతి త్రిగుణాల ప్రకారము అతనిలో ఉండేటువంటి, మనలో ఉండేటువంటి జ్ఞానము, యజ్ఞము, తపస్సులు వంటి రకాల గురించి చెప్తాను విను అన్నారు. అలా విను అని చెప్పుకుంటూ వచ్చి చివరికి ఇప్పుడు కూడా అంటున్నారు, మరి అర్జున, ఇప్పటి వరకు నేను బోధించినటువంటి ఈ జ్ఞానాన్ని అంతటి కూడా నీవు నిశ్చలమైనటువంటి మనసుతో విన్నావు కదా అని అడిగాడు. మరి అడిగి విన్నావా అని అడిగి వదిలేయలే, మళ్ళీ అడిగి దాని ఫలితాన్ని కూడా అడుగుతూ ఉన్నాడు. ఓ ధనంజయ, అవివేకం వల్ల కలిగినటువంటి నీ భ్రాంతి అంతా మరి అంతరించిందా లేదా? మరి నీలో కలిగినటువంటి మోహం, నీలో నావారు అనేటువంటి భావం ద్వారా నీలో మోహానికి గురి అయ్యి నీ యొక్క కర్తవ్యాన్ని నిర్వర్తించనన్నావు. దాని కొరకు నేను ఈ బోధనలంతా, ఈ రహస్యాన్ని అంతా బోధించాను. మరి దాన్ని అంతా నిశ్చలమైనటువంటి మనసుతో ఈ రహస్యమైనటువంటి శాస్త్రాన్ని, గీతా శాస్త్రాన్ని విన్నావు కదా అని అడిగి, వినడం వల్ల మరి నీలో కలిగినటువంటి ఆ మోహము, ఆ భ్రాంతి అంతా తొలగిపోయిందా లేదా అని కూడా అడుగుతున్నాడు. సో దానికి అర్జునుడి యొక్క సమాధానం ఏ విధంగా వస్తుందో చూద్దాం ఒకసారి. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. సో ఆయన అంటున్నాడు అర్జునుడు, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ బోధనల వలన, నీవు ఇచ్చినటువంటి ఈ జ్ఞానం, దివ్యమైనటువంటి జ్ఞానం, ఈ పరమ రహస్యమైనటువంటి జ్ఞానము వలన నా మోహమంతా తొలగిపోయిందయ్యా. అదే కాకుండా నీ అనుగ్రహం చేత, ఎందుకంటే ఆ భగవంతుడి యొక్క అనుగ్రహం లేకుండా ఏది జరగదు ఇక్కడ.
సో నీ అనుగ్రహం ద్వారా నాకు స్మృతిని తిరిగి నేను పొందాను, నా యొక్క స్మృతిని నేను తిరిగి పొందాను. నేను ఎలాగైతే మోహానికి గురి అయ్యి నా స్మృతిని కోల్పోయానో, ఆ కోల్పోయినటువంటి స్మృతి అంతా కూడా నాకు తిరిగి వచ్చిందయ్యా. నా జ్ఞానం, నా బుద్ధి నాకు మరలా మంచిగా పనిచేస్తుంది, సక్రమంగా నేనున్నాను. అంతేకాదు నాలో కలిగినటువంటి సందేహాలన్నీ కూడా తీరిపోయాయి. తీరిపోవడమే కాదు, నాలో ఉన్నటువంటి ఆ భ్రాంతి, భ్రమ అంతా తొలగిపోవడమే కాదు, నాలో ఉన్నటువంటి సందేహాలన్నీ తీరిపోవడమే కాదయ్యా, ఇక నీవు ఏది చెప్తే అది చేయడానికి నేను సిద్ధంగా ఉన్నాను అంటూ చెప్తున్నారు ఇక్కడ. నీ ఆదేశానుసారము పని చేయడానికి నేను సిద్ధంగా ఉన్నాను. కరిష్యే వచనం తవ, నీవు ఏది చెప్తే అది నేను చేయడానికి సిద్ధంగా ఉన్నాను అంటూ ఆ భగవంతునికి పూర్తిగా శరణాగతుడైనటువంటి శిష్యుడు ఆ గురువు గారి యొక్క బోధనలు, ఆ భగవంతుడు, ఆ దేవాది దేవుని యొక్క బోధనల ద్వారా యుద్ధం చేయను అని రథంలో కూర్చుండిపోయినటువంటి అర్జునుడు ఈ రోజు జగత్ విజేతగా కావడానికి ధైర్యాన్ని తెచ్చుకొని ఉండేటువంటిది. అది కదా భగవద్గీత మనకు అందిస్తూ ఉన్నటువంటి సందేశం. సో మనకు సమస్యలు ఎదురైనప్పుడు దాని నుండి బయటపడడానికి భగవద్గీత ఎంతో దోహదపడుతూ ఉంటుంది. సో కనుక దానిని ఆచరించినటువంటి వారు ఈ లోకంలో అన్నిటి నుండి కూడా బయటపడి అటువంటి అవకాశం లభిస్తుంది. సో అందుకే అంటున్నాడు, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది, నీ అనుగ్రహం చే నాకు స్మృతి తిరిగి నేను పొందగలిగాను, నా సందేహాలన్నీ తీరిపోయాయి, నీ యొక్క ఆదేశానుసారం నేను ఇప్పుడు పనిచేయడానికి సిద్ధంగా ఉన్నానయ్యా అంటూ చెప్తున్నాడు. సో ఆ విధంగా వారిద్దరి మధ్య జరిగినటువంటి సంభాషణని మరలా సంజయుడు ధృతరాష్ట్రుడితో ఇక ముగింపు ఇస్తున్నాడు. సంజయ ఉవాచ ఇత్యాహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాద మిమమస్రౌచం అద్భుతం రోమ హర్షణం. సంజయుడు అంటున్నాడు, ఈ విధంగా శ్రీకృష్ణార్జునులు అనేటువంటి ఇరువురి మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశము ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచం అవుతుంది. ఎందుకంటే అర్జునుడు ఆల్రెడీ ఆయనలో ఉండేటువంటి మోహాలన్నీ తొలగిపోయి ఆయన భ్రాంతి అంతా తొలగిపోయిందని చెప్పాడు. మరి వారితో పాటు అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలన్నీ కూడా గాంచుతూ ఉన్నటువంటి సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, ఆ విధంగా ఆ కృష్ణార్జునులు నరనారాయణులైనటువంటి ఆ మహాత్ములు, ఇద్దరు మహాత్ములు, శ్రీకృష్ణుడు అర్జునుడు అనేటువంటి ఇద్దరు మహాత్ముల మధ్య జరిగినటువంటి ఆ సంభాషణ అంతా నేను విన్నానయ్యా. ఆ విన్నదంతా నా గురువు గారి అయినటువంటి వ్యాసుడి యొక్క అనుగ్రహం ద్వారా నీకు నేను తెలియచేశాను. సో అది మరి వారిద్దరి మధ్య జరిగినటువంటి ఆ సంవాదము ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాలన్నీ కూడా నిక్కరబొరుచుకుంటున్నాయ్యా. అంతటి మహోన్నతమైనటువంటి సంవాదం వారిద్దరి మధ్య జరిగినది అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సో చెప్పి ఇంకా చెప్తున్నాడు, వ్యాస ప్రసాదాత్ శ్రుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. సో ఇక్కడ చెప్తున్నారు చివరికి, సాక్షాత్ కథయత స్వయం అంటే అర్జునుడితో స్వయంగా మాట్లాడుతున్నటువంటి ఆ మహాయోగీశ్వరుడైన శ్రీకృష్ణుడి నుండి ఇక్కడ చెప్తున్నాడు, వ్యాస ప్రసాదాశ్రుతవాన్ ఏ తద్గుహ్యమ పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ అంటే ఆ మహాయోగేశ్వరుడైనటువంటి కృష్ణ భగవానుల వారి నుండి అత్యంత రహస్య సంభాషణను ఆ వ్యాసుడు వారి యొక్క ఆయన గురువైనటువంటి వ్యాసుడి అనుగ్రహం చేత నేను నేరుగా విన్నాను. అంటే అక్కడ వారు ఏమి మాట్లాడుకుంటున్నారో అక్కడ ఉండి విన్నట్లుగానే విన్నాను నేను, అంటే మళ్ళీ మధ్యలో సెకండ్ పర్సన్ లేకుండా. సో వారిద్దరి మధ్య జరిగినటువంటి సంభాషణను ఆ వ్యాసుడి యొక్క అనుగ్రహం ద్వారా నేను నేరుగానే విన్నాను, ఆ విన్నదే నీకు చెప్పానయ్యా అని చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ ఆ
దేవాది దేవుడైనటువంటి గురు శిష్య పరంపరలో కృష్ణుడు నుండి జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారి ద్వారా బ్రహ్మ నుండి నారదుడు శిష్యుడు వ్యాసుడి యొక్క శిష్యుడైనటువంటి వాడు సంజయుడు. సో కాబట్టి సంజయుడు నేరుగా కూడా కృష్ణుడితో సంబంధం ఉన్నట్లే, ఎందుకంటే గురు శిష్య పరంపరలో ఉన్నటువంటి వాడు. సో కనుక ఆ రహస్యమైనటువంటి జ్ఞానాన్ని విన్నానయ్యా నేను అని చెప్పి ఇంకా చెప్తున్నాడు. రాజన్ సంస్మృత్య సంవాద మిమద్భుతం కేశవార్జునయో పుణ్యం కృష్యామి చ ముహుర్ముహు. సో ఇంకా ఆయన చెప్తున్నాడు, ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదమును నేను పదే పదే గుర్తు చేసుకుంటూ మళ్ళీ మళ్ళీ ఆనందిస్తున్నాను. ఒక్కొక్కసారి మంచి వింటే అవి మనకు గుర్తొస్తుంటే మనలో మనమే ఆనందాన్ని పొందుతూ ఉంటుంటాం. అటువంటి ఆనందాన్ని ఈ సంజయుడు అనుభవిస్తూ ఉన్నాడంట. సో కృష్ణ చైతన్యంలో ఉన్నప్పుడు ఆ భగవంతుని గురించి ఏదైనా వింటూ ఉన్నట్లయితే మనకి ఇంకా ఇంకా అది గుర్తుకొస్తూ ఉంటుంది. ఇక్కడ కూడా సంజయుడి యొక్క స్థితి కూడా అదే చెప్తున్నాడు ఆయన. ఆ కృష్ణ భగవానుడికి మరియు అర్జునుడికి మధ్య జరిగినటువంటి ఆ మహా అద్భుతమైనటువంటి సంవాదము నాకు పదే పదే గుర్తుకొస్తుందయ్యా. అది గుర్తొచ్చినప్పుడల్లా నేను ఆనందిస్తూ ఉన్నాను అయ్యా అంటూ ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇక సంజయుడు చెప్తూ చివరికి ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో సంజయుడు ధృతరాష్ట్రుడితో ఇంకా ధృతరాష్ట్రుడికి ఏమైనా ఆ యుద్ధంలో తన పుత్రులు గెలిచే అవకాశం ఉందేమో అనేటువంటి ఏదైనా భావన ఉంటే అది కూడా తుడిచిపెట్టుకోపోవడానికి ఆయన ఇక్కడ అది ఏమీ లేదు, ఖచ్చితంగా పాండవుల వైపు విజయం ఉంది, అర్జునుడికి విజయం లభిస్తుంది అని చెప్తూ ఈ శ్లోకంలో చెప్తున్నాడు. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉండునో అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము ధృతరాష్ట్ర రాజా అంటూ సంజయుడు ధృతరాష్ట్రుడికి ఇంకా ఏ మూలన్నా ఏవైనా ఆశలు ఉన్నాయేమో, తన కుమారులు గెలుస్తారు అనేటువంటి భావనతో ఏవైనా ఉంటాడేమో అని అది కూడా ఉండకుండా ఉండే విధంగా ఆ సంజయుడు ధృతరాష్ట్రుడికి చెప్పేస్తున్నాడు. ఎక్కడైతే ఆ మహాయోగేశ్వరుడైనటువంటి కృష్ణ భగవానుల వారు ఉంటారో, ఎక్కడైతే మేటి విలుకాడు అయినటువంటి ఆ అర్జునుడు ఉంటాడో అచ్చట ఖచ్చితంగా సంపదలు ఉంటాయి, విజయం ఉంటుంది, అసాధారణమైన శక్తి ఉంటుంది, వాటన్నిటిని మించి నీతి ఉంటుందయ్యా ఓ ధృతరాష్ట్ర అంటూ ఇది నా యొక్క అభిప్రాయము అంటూ ఆయనకి ఇంకా ఏవైనా యుద్ధం పైన ఆశలు ఉంటే ఆ ఆశలు లేకుండా చేసే విధంగా చెప్తూ, సో ఈ విధంగా ఈ అధ్యాయాన్ని మనం ముగించుకోవడం జరుగుతుంది. సో ఇక్కడ గీతా పాఠం మనం నేర్చుకోవాల్సినటువంటిది ఏంటంటే, సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు ఈ దివ్యమైనటువంటి సంవాదమును శ్రవణము చేయుట, అధ్యయనము చేయుట మరియు ప్రచారము చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు అని చెప్తున్నారు. తద్వారా మనము ఆ భగవంతుడి యొక్క కృపకు పాత్రులం అవ్వచ్చు. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులు అంటే ఇంకా ఎక్కువే అయింది. ఈ 18 అధ్యాయాలు కూడా అవగాహన చేసుకోవడానికి శ్రద్ధతో రోజు కూడా ఈ క్లాసులకి అటెండ్ అవుతున్నటువంటి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున, నా తరపున, ఇక్కడ ఉన్నటువంటి మిగతా వారందరి తరపున ధన్యవాదాలు తెలియజేస్తున్నామండి. సో ఈ నెల బ్యాచ్ ఇది ఈ రోజుతో పూర్తి చేయబడుతుంది. హరే కృష్ణ. హరే కృష్ణ. అందరూ ఉండండి, వెయిట్ చేయండి.